ஆகாமு ஓ நீக்கு அர்தம் காது கதா ஏமண்டாரு ஹா நீக்கு சுபோதேன் செப்பானு ஓ அதா நீக்குட சுபோதேன் அக்கா ஏன்டம்மு இந்த துவர்கா லேச்சசாவு அப்படி ச்னானம் குட சேசச் நட்டுன்னும் அவனக்கா தெல்ல வாரே லேவிடம் பண்ணலன்னி சேச்கோடம் சின்னப்பட்ணுன்சி அலவாட்டே சூர்யுடு லேவக்கு முந்தே மன நித்ர லேவாலன்டா அப்படி வனைக்கு சுபமன்டா அனுக்குன வண்ணி சவ்யங்க சாகுதாயன்டா மா நானம செப்பேதி நைஸ் நைஸ் நாக்கோட உதையனே லேவால் உண்டுந்தி கானி நான் பாடிக்கு புல் பத்தக்கம் பெட்டு கத்துக்குந்தன்டே பாம்பு பெல்ல லேவது ஐனா அந்த உதைவேலேச்சி ஏன் சேசாம் அம்மகாரிக ஐயகாரிக்கி டீச்சனு கூறுக்கி டமாட்டாலு கோச்து நானு அது சரியக்கானி கொத்த சோட்டுக்கதா நித்ர சரிக்க பட்டிந்தா பாகன் நித்ர போயனக்கா பாகானே நித்ர போயவு காபட்டி நீ நித்ரலோக்கி கலலு ஆ கலலோக்கி நீ ராஜகுமாருடு வச்சாடா போக்கா செப்பம்மோ பச்சாடா மேலுக்குகா உன்னந்த சேப்பு மனசுலோனே உண்டாரு அலான்டிதி கலலோக்கி ராக்குண்ட உண்டாராக்கா வாவ் நிஜங்கானா வச்சி ஏன் சேசாடேன்டி நீ ராஜகுமாருடு போக்கா அப்பா சிக்கு நாகுரின் சொதலே கானி நீகுரின்சு செப்பு நீ ராகுமாருடு கலலோ கொச்சரா हாம் ஆயின காரு செப்பின டைம்கி கலவுடானிக்கே சரிக்க ராடு இங்க கல்லோக்கி கூடானா எதிரு சூசி நா கல்லு காயலு காயாலி நா கல்லு அலசி போவால் தப்பிதே ஆயின மாத்ரன் ராடு பாபமக்கன்னுவு அம்மோ தீனிக்குட ஜாலி படுத்தாரா வாவ் ஏன்டி அந்த அத்புத்துவைன் நியும் செய்ய செய்து வேறு அந்தலா ஆஸ்சிரி போத்துன்னாரு நேனைத்து ஆஸ்சிரி போயானு நிவிது சூச்தை அவாக்கை போத்தோ நேனு அவாக் கவுத்தானோ லேது தரவாத சூத்தாம் முந்து நியும் செய்ய செப்பண்டி கார்த்திக்கி best businessman of the state award உச்சிந்து பானோ நம்மலைக்கு பொத்து நன்னிண்டி இந்த சின்ன வைசிலோ இந்த பெத்த award தீஸ்குண்டு நடு கார்த்திக்னு சூசினப்படை அனுக்குனான் பானோ விடு மாமுலுடு காதனே இப்படது புருவாயிந்தி நாக்குட தெல்சண்டி அந்துகேக சோடகனி சிரிக்கி தனே கரைக்டனி டிசாடையானு இ பானுமத்துக்கி கரிக்ட் அல்லுடனி மல்லி நிருப்பின்சுக்கு நடு இந்தக்கி சிரி எக்கடா இ விஷன் செப்தே எகிரி கந்தேச்துந்தேவும் சிரி இட்டு அம்மா ஒக்சாரி அம்மா சிரி டாடி எந்துக்கு பிலிஸ்து நரு இப்படி வச்தனுண்டு இ போட்டுலோ கார்த்திக் பலே உன்னடுக்கதண்டி கார்த்திக் சிரிலதி சக்கனி ஜோடி நீக்கு விஷ்யன் செப்பனா? செப்பண்டி வாள் இத்திரு ஜன்டுக்கன்ன மனித்திரு ஜன்ட இங்கா சூப்பர்கா உண்டுந்தி, தெரிசா? சால்லண்டி வைசு மர்ச்சுப்பே மாட்லாடுத்துன்னாரு சிரி ஓச்துந்தி, எக்கா நூர் முச்கொண்டி இதுகோ, இலானே நூன்ன கார்த்திக்கே அவாட் அச்சுந்தி, surprising! அவன் சிரி. Thank you so much, Dad. மாடிங் மாடிங் மன்ச நியுஸ் செப்பேரு. ஏ மாட்டு காமாட்டு செப்புக்கோவல் அம்மா. பலை அப்பாயின் லவுத் ஜேசாவு சிரி. இலான்டி வாடே பர்த்தகார் ராவாலனி பிரத்தி அம்மாய் கோர்க்கும்டுந்தி. இலான்டி வாடே அல்லுடுகார் Thanks a lot, Dad. வீட்டன்னிட்டு கண்டே முந்து, வாட் எவடு? மா அன்ன கொடுக்கு. அந்துக்கே,
ఇంత చిన్న వయసులోనే గొప్ప విజయాలు చూస్తున్నాడు. మా అన్నలాగా దూసుకుపోతున్నాడు. సరేలే ఓయ్, మీ అన్న కొడుక నువ్వు సంతోషపడు, నాకు కాబోయే అల్లుడని నేను సంతోషపడతాను. ఏంటి సిరి, కార్తీక్ ఫోటో చూసి అంత మురిసిపోతున్నావు? ఇప్పుడే కొత్తగా చూస్తున్నట్టు, ఏదో పెళ్లి కూడా ఈరోజే కుదిరినట్టు నీలో నువ్వే అంతగా మురిసిపోతున్నావు. 2 సంవత్సరాలుగా ప్రేమించుకుంటున్నారు, ఒకరికొకరు బాగా తెలుసు, ఎప్పటికప్పుడు ఒకరినొకరు చూసుకుంటూనే ఉన్నారు కదా. ఇప్పుడు కొత్తగా ఈ పేపర్లో ఫోటో చూసి అంతగా మురిసిపోవడం ఎందుకో? పోండి డాడీ, పరవశించిపోవడం లేదు, పులకించిపోవడం లేదు. కార్తీక్ ని నేను రోజు చూస్తున్నా, ఇలా పేపర్లో చూడడం చాలా బాగుంది. తన సక్సెస్ చూస్తూ ఉంటే చాలా ముచ్చటిస్తుంది, అందుకే పదే పదే చూస్తున్నాను. అంతేలేమ్మా, మన లైఫ్ పార్ట్నర్ ఏదైనా సాధిస్తే మనకు కూడా చాలా గర్వంగా ఉంటుంది. నీ ఆనందాన్ని నేను అర్థం చేసుకోగలనమ్మా. సరే, ఈ ఫోటోని అమ్మకు కూడా చూపిస్తాను, తను కూడా చాలా సంతోషపడుతుంది. సిరి, ఎవరి గురించి అంటున్నావు? అమ్ము అని గౌరీనే అన్నాను డాడీ. గౌరీనా? అవును డాడీ, నేను గౌరీని మొదటిసారి కలిసినప్పుడు అక్క అని ప్రేమగా పిలిచింది. ఆ పిలుపు వినగానే గౌరీ ఎందుకో చాలా దగ్గర మనిషి అనిపించింది. గౌరీలో ఆ అమాయకత్వం, ఆ మంచితనం, అణుకువగా ఉండే గుణం, ఇవన్నీ చూస్తూ ఉంటే నాకెందుకో అమ్మునే బాగా గుర్తొస్తోంది డాడీ. తను నన్ను అక్క అని పిలిచినప్పుడల్లా అమ్మునే వచ్చి నన్ను పిలుస్తున్నట్టు అనిపిస్తుంది. అందుకే గౌరీలో అమ్మును చూసుకుంటున్నాను, అమ్ము అని పిలుస్తున్నాను. ఎక్స్పెక్ట్ చేశానమ్మా, గౌరీ అంటే నీకు ఎంత ఇష్టమో నాకు అర్థమవుతుంది. సరే డాడ్, ఈ ఫోటో అమ్మకు కూడా చూపిస్తాను. ఇప్పటి వరకు తను ఎలా ఉంటాడో కూడా తెలియదు అమ్ముకి. సిరి, ముందు కార్తీక్ ఫోన్ చేయి, అవార్డు వచ్చినందుకు అందరూ కలిసి విష్ చేద్దాం. ఫోన్లో విష్ చేయడానికి కార్తీక్ ఏవైనా పరాయి మనిషా? మన ఇంటికి కాబోయే అల్లుడు, ఇలా ఫోన్లో సింపుల్గా చెప్పడం ఏం బాగోదు. మరేం చేద్దాం అనుకుంటున్నావు భాను? నేరుగా ఇంటికి వెళ్ళి విష్ చేస్తే విలువచ్చినట్టుగా ఉంటుంది. తనకొచ్చిన అవార్డుని కూడా మనం గౌరవించినట్టుగా ఉంటుంది. గుడ్ ఐడియా మామ్, నాకు కూడా డైరెక్ట్గా కనిపించి విష్ చేయాలని చాలా ఎక్సైటింగ్గా ఉంది. మీరు రెడీ అవుతూ ఉండండి, నేను అమ్మకి ఫోటో చూపించేస్తాను. సరే, ఫోటో తర్వాత చూపించచ్చు, ముందు నువ్వు వెళ్ళి రెడీ అవ్వు. అది కాదు మమ్మీ, ఎప్పుడు చూపిస్తే ఏమైంది? అంత అర్జెంటుగా చూపించి తీరాలా? ముందు వెళ్ళి రెడీ అవ్వు. అబ్బో, ఒక్కోసారి నీ పంతంతో నా పేషెన్స్ ని పరీక్షిస్తాం మమ్మీ. అమ్మా సిరి, ఇప్పుడు మీ అమ్మ మాటకి ఓకే అంటే పోయేది ఉంది చెప్పు. ఆ పేపర్లో ఉన్న ఫోటో తనకి చూపించడం అంత ముఖ్యమైన పనేం కాదు కదా. మీరు కూడా ఏంటి డాడీ? చెప్తున్నాను కదా, గో అండ్ గెట్ రెడీ. సరే సరే, మీరు కూడా రెడీ అయిపోండి. మరి దీనికి రాను రాను అడ్డదిడ్డంగా వాదించడం అలవాటైపోయింది. వాదించినా ఎదిరించినా అన్ని నీ పోలికలేగా. ఏమన్నారు? రెడీ అవుతాను అంటున్నాను, పద. ఒక పక్క గౌరీ ఎలా ఉందో తెలియడం లేదు, మరో పక్క నానమ్మ ఎంత చెప్పినా అర్థం చేసుకోవడం లేదు. నేను సిటీకి వెళ్తే మాత్రం బావుగారి ఆచూకీ ఎలా తెలుసుకోగలను? అంత పెద్ద మహానగరంలో
వాళ్ళని ఎలా కనిపెట్టగలను? ఏంటో ఏరా జగన్నాథం, పొలానికి పురుగు పట్టిందని చెప్పావు, పురుగుల మందు చల్లావా? మా అన్నయ్య గారు అబ్బాయి పట్టణానికి ఏదో పని మీద వెళ్తున్నాడండి, వచ్చేటప్పుడు పురుగుల మందు తెమ్మన్నాను, రేపే మందు చల్లాలి. లేట్ చేయకరా, ఎదుగొచ్చిన పంట చేతికి రాకపోతే మనసు ఉసూరు అంటది. రేపే మందు చల్లించేస్తాను. సినయ్య. ఏంటండి? ఇలారా, ఏంటి కనిపించి కూడా పలకరించి కూడా పోతున్నావు? అదేం లేదండి, ఏదో ఆలోచిస్తున్నానంతే. ఏంటి సీనయ్య, ఈ మధ్య మీరంతా చాలా విషయాలు దాస్తున్నారు మా దగ్గర. ఏ విషయం అండి, దేని గురించి మాట్లాడుతున్నారు? గౌరీకి పెళ్లి చేసి పంపించారు, ఎలా ఉందో ఏం చేస్తుందో సమాచారమే లేదు. ఇంతకీ గౌరీ ఎలా ఉంది? గౌరీకేంటి, బ్రహ్మాండంగా ఉంది. గౌరీ విషయంలో అబద్ధం చెప్పడం చాలా కష్టంగా ఉందని నాన్నమ్మ అంటుంటే ఏమో అనుకున్నాను, కానీ నిజమే, చాలా కష్టంగా ఉంది. ఏంటి సీనయ్య, ఏదో ఆలోచనలో పడిపోయావు? అదేం లేదండి. చూడు సీనయ్య, ఊరందరికీ గౌరీ దేవత లాంటిది, అలాంటి గౌరీ ఎలా ఉందో ఏంటో అనే ఆలోచన మాకు కూడా ఉంటుంది కదా, అందుకే అడుగుతున్నాను. కానీ మీరు మాత్రం మా దగ్గర అన్ని విషయాలు దాచేస్తున్నారు. ఇంకేం దాచావండి? నిజంగానే ఏమీ దాచడం లేదా? మీరు దేని గురించి మాట్లాడుతున్నారో నాకు తెలియడం లేదండి. సరే, ఒకటి అడుగుతాను చెప్పు, మీ బావగారితో ఈ మధ్యకాలంలో మాట్లాడావా? మాట్లాడాను. అయితే ఖచ్చితంగా నువ్వు మా దగ్గర ఏదో విషయాన్ని దాస్తున్నావు. గౌరీ ఏమైందని మేము కంగారు పడుతున్న సంగతి వీళ్ళకి తెలిసిపోయిందా ఏంటి? ఆ విషయం తెలిస్తే ఊరు పేరు తెలియని వాళ్ళకి ఎలా ఇచ్చి చేశారని ఊరోళ్ళంతా నానా మాట్లాడడం ఖాయం. ఏంటి సినయ్య, ఏంటి మళ్ళీ ఏదో ఆలోచనలో పడ్డావు? మా దగ్గర ఏ విషయం దాచట్లేదా? అది మీ బావగారికి పెద్ద బిజినెస్ మ్యాగ్నెట్ అవార్డు వచ్చిందని పేపర్లో పడింది సీనయ్య, మేము కూడా ఇప్పుడే చూసాం. అరే, కనీసం ఒక మాటన్న కూడా మాతో అనలేదు, ఏంటి సీనయ్య ఇది? ఆయనకి అవార్డు వచ్చిందని తెలిస్తే మేము కూడా ఆనందపడేవాళ్ళం కదా. ఇలాంటివి లోపలే దాచుకోకూడదు, నలుగురికి చెప్పుకోవాలా, సంతోషాన్ని పంచుకోవాలా. ఇదిగో చూడు. దీని గురించి మాట్లాడుతున్నారా? అవును సీనయ్య, ఈ వార్త తెలియగానే మేమందరం చాలా సంతోషించాం. గౌరీ అదృష్టం ఆ పిల్లగాడు కూడా పట్టినట్టుంది, ఇలా పెళ్ళయిందో లేదో అలా అవార్డు వచ్చింది. మరి కాదేంట్రా, గౌరీ ఎదురొస్తేనే మనం అంతా శుభమని అనుకుంటాం. అలాంటిది గౌరీ వేలు పట్టి మరీ తీసుకెళ్లాడు, కొండంత అదృష్టం ఇంట్లో ఉన్నట్టే కదా. బాగా చెప్పారా సినయ్య, మీ బావగారు ఇంత పెద్ద ఘనత సాధించారు, నువ్వు పట్నం వెళ్ళి పలకరించాలి కదా, ఎప్పుడు వెళ్తున్నావు? నాకు కూడా వెళ్ళాలనే ఉందండి, కానీ పట్నం ఇప్పుడు పోలేదు కదా, ఎక్కడికి వెళ్ళాలో ఎలా వెళ్ళాలో తెలియక తికముకు పడతానేమోనని కొంచెం కంగారుగా ఉందండి. ఇందులో కంగారు పడ్డానికి ఏముంది సీనయ్య, ఇక్కడ బస్సు ఎక్కితే అక్కడ దిగుతావు, దిగిన చోట ఆటో ఎక్కి చేతిలో ఉన్న అడ్రస్ చూపిస్తే ఇంటి గేటు ముందు దింపుతారు. మరీ లోక జ్ఞానం లేనట్టు మాట్లాడతావేంటి సీనయ్య? చూడు సీనయ్య, ఇలాంటి గొప్ప విషయాలు జీవితంలో మళ్ళీ మళ్ళీ జరగవు, జరిగినప్పుడే సొంత మనుషులుగా మన సంతోషాన్ని తెలియజేయాలి, మన అభిమానాన్ని చూపించుకోవాలి. కష్టం అనుకోకుండా కాస్త ధైర్యం చేసి వెళ్ళు, సరేనా? సరే అండి, మీరు చెప్పినట్లే పట్నం వెళ్ళొస్తా, మా బావగారిని పలకరించే వస్తా. మంచిది సీనయ్య,
ఎక్కడికో వెళ్తున్నట్టున్నావు కదా, వెళ్ళిరా. సీనిగారు సీనిగారు. ఏంటి సీనయ్య, ఈ పేపర్ నేను తీసుకెళ్ళొచ్చా? పేపర్లో బావ ఫోటో చూస్తే నానమ్మ చాలా సంతోషిస్తుంది, తీసుకెళ్ళనా? దాందేముంది సీనయ్య, తీసుకెళ్ళు. ఉంటానండి. పేపర్లో ఉన్న బావ ఫోటో బావ కంపెనీ పేరు పట్టుకుని ఎలా అయినా అతని ఆచూకి తెలుసుకోవాలి. నానమ్మ కూడా ఈ విషయం చెప్తే సంతోషిస్తుంది. నానమ్మా నానమ్మా. ఏంటి సీనయ్య, ఇచ్చుడు. నాకు పేపర్ చదవడం ఏమొస్తుందిరా? అబ్బా ముందు చూడు నానమ్మా. కార్తిక్ బాబు ఫోటో కదా, ఆయన ఫోటో పేపర్లో పడిందేంట్రా? బావా వ్యాపారం బాగా చేస్తున్నాడని అవార్డిచ్చారంట నానమ్మా, దాని గురించే పేపర్లు వేశారు. చాలా సంతోషం సీనయ్య. నానమ్మా. ఏంటి సీనయ్య? దీన్ని ఆధారంగా చేసుకుని బావ అడ్రస్ పట్టుకోవచ్చు. నిజమా సీనయ్య? అవును నానమ్మా. ఎంత చల్లని మాట చెప్పావురా సీనయ్య. నానమ్మా నేను వెంటనే పట్నం బయలుదేరుతాను నానమ్మా, బావని కూడా కలిసి వస్తాను, గౌరీని కూడా చూసొస్తాను, నువ్వు ఇంకేం దిగులు పడకు. చాలా సంతోషంరా, నీ మాటలు వింటుంటే ఈ ముసలి ప్రాణం దిగులంతా పోయిందిరా. సరే నానమ్మా నేను వెంటనే బయలుదేరుతాను. ఎక్కడికి వెళ్తున్నావు బాబాయ్? గౌరీ అత్త దగ్గరికి వెళ్తున్నాను రా. అవునా, అయితే నేను వస్తాను బాబాయ్. గౌరీ అత్తను చూసి ఎన్ని రోజులు అయిందో. ఇప్పుడు కాదులేరా, ముందు నేను కలిసి వస్తాను, తర్వాత నిన్ను తీసుకెళ్తాను, సరేనా? అది కాదు బాబాయ్, గౌరీ అత్తతో ఆడుకుని చాలా రోజులు అయింది, గౌరీ అత్త కథలు వినాలనుంది. నేను వస్తాను బాబాయ్. మరోసారి వెళ్ళినప్పుడు నిన్ను తప్పకుండా తీసుకెళ్తాను, అప్పుడు గౌరీ అత్తతో బాగా ఆడుకోవచ్చు, సరేనా? సరే బాబాయ్. సీనయ్య నువ్వు తయారవుతూ ఉండు, ఈ లోపు గౌరీకి నచ్చే వంటలు వండి పెడతా. ఇప్పుడు ఎందుకులే నాన్నమ్మా? నా మాట కాదనుకురా, గౌరీ నా చేతి వంట తిని ఎన్ని రోజులైందో, దయచేసి నా కోసం పట్టుకెళ్ళరా. సరే సరే, నీ ఆనందం ఎందుకు కాదనాలి, అలాగే కానివ్వు. నానమ్మా నానమ్మా, ఇంకా ఎంతసేపు? వస్తున్నానరా, వస్తున్నా. గౌరీ నేను మరీ మరీ అడిగానని చెప్పరా? చెప్తానులే నానమ్మా, టైం చూసుకుని గౌరీని తీసుకురమ్మని కార్తీక్ బావ కూడా చెప్తాను. సరే నేను ఇంకా బయలుదేరతా. అలాగే, బాయ్ బాబాయ్. బాయ్ రా. Thank you.
స్వామి ఆత్మలింగేశ్వర, నువ్వున్నావని నిరూపించావయ్యా, నా మొర విన్నావయ్యా. గౌరీ జాడ కనుక్కునే దారి చూపించావు. సంతోషం తండ్రి, సంతోషం. డాడీ, నేను రెడీ అయిపోయాను. మనతో పాటు అమ్మును కూడా తీసుకెళ్దామా? అమ్ము, అమ్ము, త్వరగా రెడీ అవ్వు. ఎక్కడికక్క? మేమందరం మా అమ్మమ్మ వాళ్ళ ఇంటికి వెళ్తున్నాం. నువ్వు కూడా వస్తే మా బావన్నీకి చూపిస్తాను. అది కాదక్క. ముందు అక్క మాట విని చక్కగా రెడీ అయిరా, సరేనా?